오늘이 7월 3일 근무가 시작됐습니다. 이것이 이제 7계층에 있는 각 병동에서 저한테 오는 이제 응급 전화가 되겠죠. 갑자기 그 체온이 떨어졌다든가, 혈압이 올라갔다든가, 돌아가시기 직전이라든가, 이제 이런 연락이 오면 저는 그 상황을 전화상으로 파악을 하고, 그리고 이제 필요할 때 올라가서 응급조치도 하고, 또 내려와서 이제 다 기록도 합니다. 전화가 언제 올지 모르죠. 대화하는 중에도 전화 벨이 울리면 그 유튜브를 중지하고 이제 일부터 해야 되겠죠. 그래서 저도 몰라요. 무슨 일이 일어날지 앞으로. 어젯밤처럼 돌아가실 분이 생길 수도 있는 것이고, 또 지난주처럼 급하게 그 세브란스 대학에다가 이제 환자를 밤에 한밤중에 이송해야 될 일이 일어날 수도 있고, 또 밤에 잠도 안 자고 막 고함치고 옆에 사람 잠 못 자게 하는 사람들에 대한 그 어떤 투약 이런 것을 지시하고, 그래서 이제 지금부터 62시간 동안 이제 계속 시간만 되면 이제 잠을 자고 저기서, 그리고 이제 전화비를 기다리는 것이 이제 근무라고 할 수 있겠습니다. 이제 처음에는 이제 긴장이 되죠. 그렇지만 한 달 정도 지나면 이제 숙달이 되는 겁니다. 그 병원 시스템에 대해서. 그러면 이제 생각보다 그렇게 스트레스도 먹지 않고, 그리고 이제 환자분들이 DNR을 해가지고 이 병원에서 죽어나가겠다, 나 응급 상황이 되더라도 내가 나를 편안히 죽게 내버려둬라, 이런 이제 사인하고 들어오는 분이 계시면 우리가 좀 더 편안하게 최선을 다해 드릴 수가 있고 또 효과도 좋아요. 그런데 이 병원을 믿을 수 없으니까 내가 이상하면은 다른 데 병원에 보내달라고 이제 그 서약을 거부한 분들이 좀 많은데, 그분들은 이제 의료진들이 긴장해가지고 밤에 그분들한테 무슨 문제가 생기면은 조금 조치를 하다가 바로 다른 병원에 이제 옮기게 되고 그런 일도 일어나는 장소고. 여튼 그 이왕병원이라는 데가 15년 전부터 생겨가지고 지금 전국에 3천여 개인가 많이 있다고 하는데, 현재 이제 너무 저수가로다가 이제 하다 보니까 그 직원들의 문제, 돈을 조금 주는데 양질의 사람들이 올 수가 없잖아요. 이제 그런 문제가 가장 슬픈 일이라고 할 수가 있어요. 이제 전번에도 얘기했지만 그 한국 사람이 한국에서 죽을 때 한국 사람들의 그 보살핌 속에서 지켜보는 거에 돌아가신 게 아니라 거의 다 그 외국인들, 특히 조선족이라든가 고려인들, 한국말 하나도 모르는 분들이죠. 그분들이 그 돈 벌러 온 사람들이 그냥 마지못해서 이렇게 신용도를 척하는 그런 분위기 속에서 그 임종을 맞이한다는 것이 같은 한국 사람으로서 참 이런 것은 개선해야 되지 않겠는가. 차라리 봉사 시스템들을 활용해가지고 그분들한테도 많은 그 지금과 같은 보수만 준다 해도 되는데, 그 시스템을 활용했을 때 예를 들어 그 수도하는 스님이라든가 혹은 또 수도하는 학생들이라든가 또 진학학생 이런 사람들로 대체했을 때 그분들이 이제 목적 이동이 아니니까 수도하는 데 도움도 받고 또 더 양질의 할 수 있지 않겠는가, 이런 생각을 해보게 되는데, 글쎄요 그런 그 사람들을 이제 간병인을 보내는 시스템이 병원이 아니죠. 용역 시스템에서 이권 문제가 또 여러 가지 정치적인 정략적인 이런 또 이권 단체들 이런 개념으로 인해 가지고 지금 좀 바람직하지 않은 방향으로 좀 되고 있는 것 같아요. 그래서 이거에 대해서는 이제 제가 할 일은 아닙니다만은 어떤 분들이 그런 아이디어를 그 정책 당국에 제공했으면 좋겠다, 이런 생각이 들어요. 왜냐하면 돌아가신 분들 주변에 사실 의사가 옆에 있는 경우는 50%도 안 되죠. 그리고 그 방에 밤에 그 왕은 그 방에 있는 한국말도 모르고 한국 문화도 모르는 고려인들, 또 한국 정서도 아니고 또 봉사하려고 하는 마음은 추호도 없는, 어떻게라도 편하게 있다 가려고 하는 사람들, 심지어 환자를 학대하는 사람들이 보살핌 속에서 임종을 맞이하는 것은
우리가 어떤 국가적인 어떤 그 의견을 모음이 있어야 된다는 생각이 드네요. 이브닝 벨